매 시즌 새롭고 조화로운 컬러 매치와 디테일, 감각적인 스타일에 완벽한 수트 라인을 선보이는 국내 최초 남성복 디자이너 장광효 디자이너의 브랜드 카루서. 장광효 디자이너는 힘겨운 팬데믹을 잘 견뎌낸 우리 모두를 자축하며 열정, 에너지, 힘 등으로 표현되는 마젠타 컬러의 시대가 오고 있음을 23FW 컬렉션의 주제로 삼고 이번 카루서 컬렉션의 메인 컬러이자 트렌드 컬러인 마젠타 컬러를 활용한 싱글 브레스트 수트로 품격 있는 남성미를 연출했다. 슬림핏의 깔끔한 수트라인이 계속해서 등장하는 가운데 시즌 감성이 물씬 풍기는 퍼헤드를 날렵한 싱글 브레스트 수트와 매치하고 진주와 러플 프런트 장식으로 우아함을 강조했다. 포멀 수트임에도 불구하고 산뜻한 컬러감과 캐주얼 볼캡의 매치, 그리고 둥글린 재킷 햄라인과 팬츠에 가미한 슬릿 등으로 정형화된 딱딱함을 탈피해 한층 젊고 스타일리시하게 연출했다. 크롭드 셔츠와 와이드 팬츠에 매치한 슈킨 재킷의 반짝임이 겨울을 보다 화사하게 표현해준다. 장광효 디자이너가 이끄는 카루서의 특별함은 여성복에서 봄직한 디테일이나 소재, 그리고 다채로운 컬러 팔레트를 활용해 한층 더 품격있고 우아한 남성미를 이끌어낸다는 것이다. 옐로, 그린, 그리고 블루 슬리브의 싱그런 컬러 조합, 경쾌한 팜 무드의 아플리케 자수,
후드와 말라클라바까지 그 어느 것 하나도 경쾌하고 에너지 넘치지 않는 곳이 없다. 이번에는 슬리브리스의 니트 터틀넥에 빈티지 무드의 부츠컷 데님 팬츠를 매치하고 패딩 코트를 목에 둘러 겨울 스타일링을 완성했다. 발라클라바로 방안을 하고 크로스백으로 스타일링을 마무리한 이번 룩은 시즌에 딱 어울리는 레드체크 블레이저와 팬츠룩에 흔히 동남아시아 사람들이 남녀 구분 없이 허리에 둘러싸매듯 입는 원통형 스커트인 사롱스커트를 둘러 제안했다. 포근한 캐시미어의 온기가 느껴질 것만 같은 이번 룩은 산뜻한 컬러감이나 스커트 밑단의 레이스 그리고 스커트 부분마다 장식된 하트 모티브의 아플리케 자수 등으로 감미로움이 배가 되며 디자이너만의 고유한 위트 섞인 캐릭터를 보여준다. 한편 실크 셔츠를 매치한 집업 점퍼와 지퍼 프론트의 롱 스커트는 시즌에 맞춰 누빔으로 제안했다. 카키 컬러로 제한된 이 밀리터리 무드의 양상들은 셔츠 컬러에 가미된 감미로운 시킨 플라워 장식이 마치 전장에 핀 한떨기 꽃송이를 연상시키며 서정미를 연출했다. 또한 디자이너는 터키석 장식과 멀티컬러의 현란한 패턴이 이국적인 느낌을 주는 니트 풀오버에 옐로, 딥블루, 레드 등 멀티컬러의 니트 컬러와 별 모티브의 아플리케 자수로 장식한 투톤의 오버사이즈 피코트를 매치해 기능성과 함께
심미적 요소를 부각시켰다. 피날레에는 더블 브레스티드의 무게감 있는 롱코트에 활력 넘치고 청량감 있는 아쿠아 컬러의 터틀넥 니트를 매치해 포인트를 주어 섹시하고 기품 있는 남성미를 담아냈다. 창의적인 변화를 사랑하고 세련됨을 추구하는 장광효 디자이너. 옷을 통하여 스토리와 메시지를 전달하는 그가 이끄는 브랜드 카로소는 1987년 국내 최초 남성 디자이너 브랜드를 론칭한 이래 매 시즌 새롭고 조화로운 컬러 매치와 디테일, 감각적인 스타일의 완벽한 수트 라인을 선보인다. 디자이너는 이번 시즌 위기의 팬데믹 시기를 잘 극복해낸 모두를 축하하고 눌렸던 에너지를 모두 발산하고자 그 이미지인 마젠타를 활용한 활기 넘치는 컬렉션을 전개했다. 광활한 원형 무대에서 카루소 룩과 아름답고 우아한 스토리텔링, 그리고 음악의 조화가 한데 어우러져 관중과 무대를 온전히 압도했다.
by the sea, only love.